2023년 4월 21일 가장 특별한 무대가 여러분을 찾아옵니다. 청정화순의 탁 트인 자연, 오색찬란한 봄꽃향연 2023 화순 고인돌축제 개막식 축하공연 역대급 라인업, 트바로티, 김호중애 안성훈, 임창정, 포요태, 다나카, 하이킥, 한혜진, 금잔디, 정다경, 영기, 강예슬 지친 마음의 위안과 행복을 안겨줄 2023 첫 감동의 무대 봄꽃으로 물든 화순에서 느껴보시기 바랍니다. 2023 화순 고인돌축제 개막식 축하공연 4월 21일 금요일 오후 6시 화순 봉설운동장